이래야만 하는 거야? 어쩔 수 없어요. 끝장을 내려면 이 방법밖에. 다들 미리 인사해두세요. 이 중에 한 명은 내일 만날 수 없습니다. 남자 접어! 에이, 은비 씨, 야, 1타 3피. 너랑 치고 가재 잡고 누이 좋고 팀장님 빨리 취해 집에 갈 수 있다. 내가 좋아해요. 참 똑똑해 사람이. 그럼 전 오늘 아침 제 책상 위 프로틴바 먹은 사람 접어. 프로틴바. 접어줬다. 아, 팀장님이셨군요. 그거 마지막이었는데. 아니 그걸 먹으면 내가 회장이 잘 돼요. 저는 어제도 회식한 사람 접어. 어제도요? 팀장님 접으셨다. 아이고 김 팀장이랑 한잔한 거 들었구나. 그럼 저는 오늘 회식하자고 한 사람 접어. 목표는 누구? 목표는 누구? 목표는 누구? 죄송합니다. 자자자자 이제 소리 씨만 남았지. 자, 내가 아주 기가 막힌 질문 준비했어요. 다들 각오하라고. 팀장님 접어. 오케이 팀장님 당첨. 제가 접어드리겠습니다. 니아님. 한잔 따라드릴까요? 표창장 소속 마케팅 1팀. 위팀은 강한 추진력으로 경쟁적인 금융 플랫폼 시장 환경 속에서 최선의 노력을 다하여 회사 성과 창출에 기여한 바가 크므로 23년 상반기 그룹 표창을 수여합니다. 제가 입사하자마자 이런 상을 받다니 너무 영광이에요. 정우 씨가 운이 좋구만. 에이, 다 팀장님 덕분이죠. 이렇게 상 받아가지고 맨날 이렇게 회식했으면 좋겠어요. 내 맘도 그래. 근데 팀장님은 이런 서 몇 번 받으셨어요? 한 5번? 10번. 팀장님이신데 훨씬 많지. 신입 때, 대리 때, 차장 때. 와, 이거 와. 오 대박. 우와. 오 대박. 몇 번째야 이게? 못 받고 처음. 에이, 농담. 진짜요? 제가 따라드리겠습니다. 상 축하드립니다. 저랑 같이 첫 상이네요. 정률. 죄송합니다. 왜 나와 있어요? 아, 더워서요. 괜찮아요? 네, 뭐. 좀 취한 것 같긴 한데. 바람 쐬면 괜찮아지겠죠. 아, 선배. 아이스크림 좋아해요? 완전. 최애는 메로나? 어떻게 알았어요? 좋아해서요. 네? 저도 메로나 좋아하거든요. 아. 과장님. 네? You've been chasing after dreams, thinking that they'll reach, and you think 머리카락? 아, 머리카락? 고마우니까 메로나 쏠게요. 같이 가요. 저요. 전 쪼꼬에몽. 아, 깜짝이야. 쪼꼬에몽 오늘까지 쓰라고 알림이 와서요. 선배님들한테도 왔을 거예요 알림. 진짜? 이거 오늘까지였네? 공유 지갑에 넣어놓으면 공유한 사람 모두한테 가는구나. 공유 지갑에 메로나도 있는데요? 아, 그거 제가. 근데 언제부터 있었어? 두 분이 눈싸움 할 때부터요. 아, 왜 애들처럼 눈싸움이야. 그냥 머리카락 떼준 거야. 아 그랬구나. 그럼 이제 고백하시는 거예요? 고백은 무슨 소리지? 뭔 소리 하는 거야? 고백 안 하실 거면 아이스크림이나 사러 가시죠. 같이 가, 소리씨. 선배, 네? and don't think things like 주말에 this happen to everyone, 저랑 맛있는 거 먹으러 갈래요? 'cause it's just me and you. Oh, 그래요, 그럼.
같이 가요. 근데 은비 씨랑 정우 씨 아주 수상해. 둘이 뭐야 나 촉 되게 좋아. 두 사람 알레리꼴레리. 아, 팀장님, 저 진짜 입사하고 들은 말 중에 가장 기분 나쁜 말이거든요. 전 태어나서 들은 말 중 가장 기분 나쁘거든요, 선배님. 내가 어저께 전철로 두 사람이 이렇게 스킨십을 이렇게 팀장님, 괜찮으세요? 야, 엄청 취하셨나봐. 야, 안 되겠다. 컨디션 사러 가자. 응, 갔다 와. 이 한밤중에 가녀린 소녀를 혼자 보내겠다고? 가녀린 소녀. 이 가녀린 소녀분 어디 계시죠? 손 한번 들어주세요. 우리 정우 어떡해. 벌써 노하는 거 어떡해? 선배님, 제 시력은 3.0, 3.0인데요. 어머, 몽골인이세요? 빨리 나와. 바람 쐬. 다녀오겠습니다, 팀장님. 야, 원래 회식이라는 게 이렇게 힘든 거냐? 신입사원이 뭘 알겠냐. 이게 사회의 쓴맛이란다, 신입아. 소주보다 쓰구만. 아, 우리들이 스킨십 했다는 건 뭔 말이야? 뻔하지. 지금 해볼래? 야, 스킨십 두 번 했다가 저 세상 나겠다, 씨. 팀장님이 어제 역 근처에서 술 드신다 했거든. 이거 보셨겠죠? 아, 팀장님은 원래 술 드시면 막 갑자기 주무셔? 야, 주무시게만 하면 다행이지. 어? 그러고 보니까 오늘은 안 오시네? 아, 원래 우셔? Tears? Tears. 잔인한 여자라 나를 욕하지는 마. 야, 야, 괜찮아? 완전 괜찮지? 나 안 취했어. 왜 오바야? 뭐야, 모아줘도 난리야. 야, 이제 연애 안 하냐? 연애? 응. 좋은 사람이 있어야지. 아, 나도 소개팅이나 해볼까? 너 누구 소개해줄 만한 사람 없니? 너 소개해줬다가 무슨 욕을 먹으라고. 죽을래? 야, 너는 딱 자만추해야 될 상이야. 그 외모보단 매력으로 어필해야 되는 상? 내 매력이 뭔데? 너 매력. 오케이. 한 달만 생각할 시간을 좀 줄래? 오케이. 너 매력. 너는 사람을 성숙하게 해. 너 애교를 보면 인내심이 절로 생겨나. 나 그래가지고 인내심 말렙돼가지고 천주교인의 절에서 스카가 들었잖아. 그리고 너 성격. 너 성격은 환불할 때 데려가면 딱 좋지. 외모도 남자 문제 없이 생겼고. 우리 은비 아주 매력 덩어리야. 응? 어우, 됐다 됐어. 내가 너한테 뭘 물어보니? 그리고 귀여워. 그래서 내가 너 좋아했었잖아, 옛날에. Yeah, old boyfriends kind of scare me. 'Cause they 좋아했었다. got a little bit of history. 아이, 가자. Tell me that I got no real 우리 뭐해요? 저 바람 쐬고 있었어요. 네, 바람 시원하네요, 바람. 너무 좋아. 근데 은비 씨 얼굴이 왜 이렇게 빨개? 저요? 바람을 쐰 게 아닌 것 같은데. 아예 술 너무 많이 마셔서. 그러는 두 분은요? 술 마시다 말고 둘이 아이스크림 사러 가는 거 완전 플러팅 아니에요? 이거 완전 플러팅이죠. 플러팅이지. 저도 있습니다. 자, 여기 두 분 거. 아, 감사합니다. 감사해요. 쌀쌀한데 얼른 들어가죠. 그러고 보니까 지금 팀장님 혼자 계시죠? 혼자 외로우시겠다. 그러게. 오늘 팀장님 기분 좋아 보이시잖아. 간만에 2차도 갈까? 저는 선의할게. 그럼 이 차는 한우 어때요? 있었는데 없었습니다. 가자. 뭐야, 선약했다면서요.
은비씨! 은비씨! 이게 Tears? 집에 갈까요? 나 출근해야 되는데, 씨. 나 출근해야 돼. Pappo pieno